咁早要拍呢啲喎你，你試下先，揾鏡頭，快啲，唔知接你㗎啦，接接接接接接接，咬食咬食，食咗你，一陣唔得你食早餐，食咗你好冇，好冇食咗你好冇，你試下先，快啲，早晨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 ，早
you. Happy birthday, happy birthday, happy birthday to you. Yeah. 明姿，生日快乐！多谢。你唔拆嚟睇啊？Uncle 你好，佢叫 Henry 嘅，同我。咖啡点样舒适噶？都比较好。我今年自修 repeat 嘅，依家喺咖啡做紧 part time。得啦。如果第時去夜街嘅話，記得同我講聲，叫佢食啦。唔係啊，
我想同阿芝结婚。可能你会觉得我读书唔够叻，个样又生得细个，好似好靠唔住咁。但系我会好好照顾阿芝嘅，我对佢系认真嘅。对唔住啊，我想要个 B B 啊。老婆，你睇，喐啦喐啦！何止同我爹讲嘢咁嘅？那你当初入跟你养啊？养嘞哈，婆。你ชื่อที่พ่อหามาให้ลองดูชอบไม่ชอบพ่อก็ไม่ว่าอะไรนะขอบคุณค่ะพ่อสวยลูกไม่ได้ร้องเพลงให้พ่อฟังนานมากเลยนะเพลงที่แม่ลูกชอบร้องอีกแล้วเหรอคะนี่เป็นคำสั่งรับทราบค่ะ我找不到阿芝啊。崔 Sir， 喂，咩情况？有个香港女仔六日前过嚟玩，三日前失去联络，佢朋友通知佢爸爸过嚟报警。查咗医院未？查咗啦，
呢幾日都冇香港女仔入院嘅記錄。嗰、那個女仔嚟揾嘅朋友叫 Jenny， 都係香港人，但係有工作護照，喺佢男朋友間紋身店做嘢。Three days. Anything else? 腳白咧？喺入邊。我整嘅，睇過，冇手掠過痕跡，唔係爆格，冇遺書。我都係警察。你好，我叫崔健，巴提亞刑警隊嘅。放心啦，我哋會盡力噶啦。阿 Ben， 將 CCTV 嘅畫面拎翻警局。收到。除了你和 Jenny， 還有什麼人知道她來了這裡？沒有。你太太都不知道？我太太她已經過了身。不好意思啊。那你知不知道她來泰國做什麼？找你朋友 Jenny。知不知道她來做什麼？他香港很不開心，所以他就打給我問我可不可以過來探我，跟著順便散下心。你有沒有發過你個女兒最近的情緒有什麼問題？我不覺得，我不覺得她情緒有什麼問題。又沒有去哪裡，在你店頭做了什麼？她找我紋了個身的。她有沒有男朋友？有，不過李 Sir， 你是 Harry 是吧？現在懷疑你跟一宗未成年少女發生性行為有關，請你跟我翻差館協助調查。行啊，行啊。聽說你之前捉了她男朋友，那跟她失蹤有什麼關係？我只是想她會不會故意避開你？我只是想做一個爸爸應該做的事。在這裡簽個名。點查？什麼點查？我不想坐在這裡，我想跟你一起去查。看情況，簽完出去先。來了，喂。咁乱咁个袋，都劲劲你唔啊？急唔急？崔姐，你系谈判你不差，可能你咯？差。佢哋嚟话，六兽口系多弊。佢边群啲嚟？群香港，同埋啦。哦，没咩嚟。แล้วนายรู้ไหมว่านายได้ลูกสาวหรือลูกชาย？ไม่ต้องบอกเลยไม่ต้องบอกอย่างนายลูกสาวแน่นอน。โอเค。走得了。呢个字咩意思？西班牙文嚟噶 ，goodbye 咁解。你老豆咧第一次见到你纹身有咩反应啊？冇理到佢哋咩反应。
我話咗俾自己聽，右邊身留俾佢哋，左邊身係我自己噶嘛。諗清楚未啊？冇得翻轉頭噶。咁一半身係我噶嘛？嚟啊！ที่ทุกคนมารวมตัวกันในวันนี้เพราะทุกคนมีความเชื่อเดียวกันความหวังทำให้กับพลังทุกคนมีความเชื่อมั่นในตนเองให้เน้นคำว่าตนเองไม่ใช่คำว่าทุกคนนะครับทุกคนเชื่อมั่นในตนเองสิ่งนี้จะกลายเป็นพลังทำให้เกิดการเปลี่ยนแปลงในสังคมความสำเร็จในวันนี้ขึ้นอยู่กับทุกคนโปรดเลือกอาสิทธิ์เป็นผู้ว่าสมัยที่สองนะครับเฮ้ยฝากคำบุญขับสักนิดหนึ่งทำไม่สบายเป็นลงไปแล้วครับโมกครับทำเป็นลมผมกำลังพาไปหาหมดนะครับไปท่านสู้นะกินยาหรือยังกินแล้วค่ะน้องครับปิดปากตัวทั้งข้างพนักงานรับทราบครับข้างนอกนักข่าวเยอะมากเลยทำยังไงดีครับทุกคนยกเลิกครับขอโทษนะครับทุกคนโทษนะครับตอนนี้ระบบรักษาความปลอดภัยของเราเจอปัญหานิดนึงนะครับเราจึงต้องยกเลิกงานแถลงข่าวในวันนี้ขออภัยด้วยนะครับมันเป็นอาการของโรคกล้ามเนื้อหัวใจเสื่อมซึ่งอาจจะทำให้หัวใจวายได้ตลอดเวลาเราต้องทำยังไงครับก็คงต้องเปลี่ยนหัวใจท่านจะต้องเปลี่ยนหัวใจเราจะต้องทำให้ทำเต้นสมัยที่สองให้ได้ความใจตะกลับขอบคุณมากครับท่าน我哋喺酒店揾唔到開兒嘅線索，但系發現你個女嘅手機信號最後嘅位置係喺度。สวัสดีค่ะ。旁邊等我一下。嗰度高夢狀變大卡。ค่ะ，ทางนี้ค่ะ。ผมเป็นตำรวจครับขอดูกล้องวงจรปิดหน่อยครับได้ครับเคยเห็นไหมไม่เคยแต่น่ารักดีนะพี่โอ้ยพี่ Sorry You seen this girl? No Sorry You seen this girl? 中國人啊有冇見過呢個女仔？我都 OK 啊，你有冇興趣考慮下我？有冇見過呢個女仔啊？冇見過。未見。放心啦，你早啲瞓，好快翻嚟噶啦，啊？
你过嚟睇下，我到底俾你睇一次。你喺度等我一阵，我落去睇下。察过啦，你个女失踪嗰阵，佢唔喺泰国。咁佢点解跟我女？
สีหน้านายดูไม่ดีเลยนะไม่มีอะไรรีบจัดการให้เสร็จซะคนฮ่องกงคนนั้นจะพาดวงซวยมาให้นายล้างซ่องห้องอีกแล้วเอามือมาจะทำอะไรห้ามถอดนายต้องใส่มันทุกวันขอบคุณครับอาจารย์God put them on this earth for us to consume. It's against nature for us not to eat them. I always try to tell my clients not to think so much. If it wasn't meant to be, God would not have made it possible. You know what I mean? You know you can trust me. You agree with the price? Just give me what I want. Of course. Any preferences? Young and durable. Okay. You know, you didn't have to come here by yourself. I'm trying to be your friend. Can I have this? As a gift. Sure. Consider it yours. Drink? Suit yourself. Trứng xe. Hả? Đủ mẹ chứ. Có muốn chín bên này mẹ. Ok. Cơ hẹn thôn đi mấy khóc. Mấy khởi hẹn khà. Khóc quên khóc.你叫咩名字？李泳姿。知唔知自己今日做咩手术？堕胎手术。好，唔使惊啊！而家帮你麻醉。Hello。OK， 这摆掉呢，李生，佢哋喺海边发现具尸体，想你过去望望。左边睇，哎，先生，
Let you all. This is my daughter. She's been missing for 6 days. If anyone knows her whereabout, contact the police. I bet you all. Please, please help me. You 放心啦，一定会揾到佢嘅。你试下呢只药，瞓觉前食两粒，睇下有冇用。唔该。点啊？咩事啊？爹，悠悠个咪勒哦。老婆，你唔好惊啊！诶，帮我打去救援，我老婆出咗事，唔该。老婆，你而家觉得点啊？有冇晕啊？唔系啊。为什么呢？你入红当学段，读呢日要 D 班，要 T 不低啊低税哈，送到 P 啊拜卖段，学官级。老婆，我叫咗救护车啦，佢哋就到噶啦，我都赶紧翻嚟。你呼气、吸气，吓、啊，深呼吸。小朋友系曳啲噶啦，边个叫佢似我啊？咁啦，等我同佢讲。B B， 我系爸爸，你要好好锡住妈妈啊，唔好虾佢啊。最多爸爸唱首歌你听啦。你问我爱你有多深？爸爸爱你有几分？我的情也真，我的爱也真。月亮代表我的心。月亮有得卖，太阳冇得卖，妈咪有得卖，但系爹哋冇得卖。妈咪有得买，咩嚟噶？呢间咩嘢超级市场嚟噶？我搞住爹哋啦，爹哋攰啊。蘋果有冇得賣啊？冇得賣。士多啤梨有冇得賣啊？冇得賣。姐姐你開股啦，爹哋估唔到噶。睇住！媽咪咧？สบายใจได้นะคะเด็กก็ปลอดภัยดีแต่ที่เลือดออกอ่ะเกิดจากน้ำงอกที่ปากมดลูกหลุดเดี๋ยวหมอจะห้ามเลือดให้ก่อนค่ะท่านขอบคุณครับผมต้องบอกสิกันละไม่ห้ามนะท่านพูดถึงคุณอยู่บ่อยๆนะท่านเป็นยังไงบ้างข้าน้องมีข่าวอะไรบ้างมีสำนักงานข่าวอยู่แห่งหนึ่งช่วงเนี้ยปั้นข่าวโจมตีเราตลอดเลยไม่ต้องห่วงหรอกท่านกำลังรอผ่าตัดคุณกำลังจะบอกอะไรผมที่ว่าแป้งผมกระหนานคุณกำลังทูต่อพลาสิแต่ผมจากกันให้แล้วคุณต้องการให้ผมทำอะไรข้าที่ใช้ฮ่องกงที่มาตามฮารุสาวฮารุไคคุณไปข้าที่สาว
คุณจะเป็นได้แล้วคุณไม่ยากเป็นปัญหาเด็กสาวชาวฮ่องกงหายตัวไปจากพัทยาเมื่อหลายวันก่อนจนคุณพ่อชาวฮ่องกงต้องเดินทางมาที่เมืองไทยเพื่อตามหาและขอความช่วยเหลือจากตำรวจพัทยาล่าสุดเมื่อช่วงบ่ายที่ผ่านมาค่ะคุณพ่อได้ประกาศตามหาตัวลูกสาวผ่านสื่อพร้อมทั้งวอนขอให้ชาวพัทยาช่วยแจ้งเบาะแสตำรวจเมืองพัทยาได้เปิดเว็บไซต์ให้ประชาชนแจ้งเบาะแสหากท่านใดพบเห็นหรือมีคลิปกล้องหน้ารถภาพจากกล้องวงจรปิดสามารถอัปโหลดได้ที่เว็บไซต์ตำรวจเมืองพัทยา俾钱先，得唔得？系入边，系入。行远啲啊！我需要钱，我乜都要讲大话。我唔想你个女好似我咁，我惊佢俾个扑街差人捉走咗。唔知你介唔介意車車我咧？好啊，上車啊！想去邊度啊？去呢個地方。你去嗰度做咩啊？揾個朋友。到了，有人告诉我，我女儿要被人捉了。你不跟崔 Sir 说？咩啫？冇嘢系嘛？有嘢你咪讲咯。
你想点啊？边个同你讲？落车！ทำไมมันบอกฟุตเตจน่าฟังอาจจะมีปัญหาตอนอัพโหลดอะพี่หรือไม่ก็มีเจ้าหน้าที่เราเองนี่แหละหาเจ้าของคลิปนี้ให้ผมหน่อยได้ๆพี่เดี๋ยวผมหาจาก IP เอาน่าจะเร็วที่สุดเร็วๆนะครับเลี้ยวซ้ายโอเคเข้าใจนะเดี๋ยวขายเลยอ่ะมีอะไรให้ช่วยป่ะครับทีมงานอยู่ไหนเอามาเร็วมีใครอยู่ไหมช่วยด้วยYeah!
จัดการให้เสร็จซะห้ามถอดนายต้องใส่มันทุกวันคืนนี้ตั้นต้องผ่าตัดไม่ต้องกังวลนะครับขอบใจมากนะข้อมูลได้มาเรียบร้อยแล้วนะครับท่านจะผ่านด่านคืนนี้ครับ你冇細路，你冇屋企人，我求下你，我求下你，得翻佢一個嘅啫，我真係得翻佢一個嘅啫。อยู่ระหว่างการตรวจสอบนะครับเบื้องต้นนะครับผู้ตายเนี่ยเป็นตำรวจนะครับพวกนั้นเหมือนไหนคุณค่ะหน่วยผู้จัดโต๊ะอกใหญ่ก็จะ
เฮ้ยเฮ้ยหนีด้วยกลับมาพอ2ขณะนี้กำลังมีรถโฟกสีเงินกำลังขับลงไปทางทิศใต้มันมีผู้โดยสารได้รับบาดเจ็บอยู่ในรถบางคนหนึ่งไปส่งสปอร์ตทีมมาด้วยหยุดยกมือขึ้น Hands up หัวหน้าอาการในตั๊กเป็นไงบ้างเราพยายามช่วยชีวิตอย่างเต็มที่แล้วนะครับแต่ว่าคนเจ็บมีเลือดข้างในสมองไม่สามารถจะยื้อชีวิตเอาไว้ได้เสียใจด้วยนะครับท่านครับสายของเราที่ขับรถตามคนร้ายชนแล้วหนีแจ้งมาว่าได้พบบานนอนสลบอยู่บนรถครับผู้ต้องสงสัยคือชายชาวฮ่องกงคนนั้นนะครับบอสครับเราเจอโทรศัพท์ในรถบานครับอ
ู้กองครับคนที่ลบคลิปคือบานครับตอนฟูหรือยังยังครับนี่จะเป็นของท่านมั้งฮัลโหลฮัลโหลฉันอยากได้ใจเสียเลยก่อนสวัสดีครับฉันอยากได้ใจว้าวช่วยเสียเลยก่อนฉันอยากได้ใด Who's your referral? ปาน原来我有佢电话噶，呢个鬼佬我做咗佢生意，唔知佢会唔会喺嗰度咧。系咪佢？ไม่ได้นอนเลยใช่ไหมผมว่าปานต้องอยู่ในแกนข้ามนุษย์ผมจะรอให้เขาฟื้นก่อนคนเรามันต้องกินข้าวนะคืนนี้เราไปนัดกับโซยลืมแล้วเหรแล้วนี่ตั้งชื่อรูปกันหรือยังยังเลยค่ะอ่ะชื่อที่พ่อหามาให้ลองดูนะชอบไม่ชอบพ่อก็ไม่ว่าอะไรนะขอบคุณค่ะพ่อโซยลูกไม่ได้ร้องเพลงให้พ่อฟังมานานเลยนะเพลงที่แม่ลูกชอบร้องอีกแล้วเหรอคะนี่เป็นคำสั่งหนูว่าแล้วพ่อต้องพูดแบบรับทราบค่ะปานเกิดเรื่องแล้วนั่งลงเขาบอกให้แกนั่งลงอากิตเชื่อป่ะเลิกสืบคดีนี้ซะทำไมคิดซะว่ามันไม่เคยเกิดขึ้นชีวิตของท่านคนผมจับสืบให้ได้มันไม่ควรจะเกิดคดีนี้อยู่แล้วอ่ะมันเอาหัวใจของเด็กผู้หญิงนั้นอ่ะ
ผู้ว่าอาสิทธิ์และพรุ่งนี้แกจะเห็นข่าวว่าบานถูกฆ่าตายโดยผู้ชายฮ่องกงคนนั้นและตักก็ตกตึกตายโดยอุบัติเหตุพวกมันสามารถจะทำทุกอย่างให้เป็นความจริงได้วงการให้ใครหายตัวไปก็ได้รวมทั้งครอบครัวเราด้วยลองงานดูไม่ว่าข้าจะตายก็ไม่สำคัญและนี่คือเป้าหมายของเราซาชาในอดีตเขาเคยเป็นทหารรับจ้างมาก่อนหลายปีที่ผ่านมาเขาทำธุรกิจการค้าอวัยวะเถื่อนเหยื่อของเขาส่วนใหญ่จะเป็นนักท่องเที่ยวชาวต่างชาตินี่คือโรงงานเนื้อแช่แข็งที่ถูกใช้เป็นธุรกิจบังหน้าให้โชคดีเป็นคนน่าจุดอย่าให้เขาเข้ามาเกี่ยวข้องกับเรื่องนี้เลยคิดว่าเขาเป็นพวกเราซะอีกสายของเราแจ้งมาว่ามีคนร้ายประมาณ 30-50 คนพร้อมอาวุธครบมือเราได้รับคำสั่งมาว่าภารกิจของเราจะไม่เสร็จสิ้นจนกว่าคนร้ายทั้งหมดจะถูกวิสามันให้โชคดีเป็นหัวหน้าชุดเข้าใจไหมครับผมมาเยฮานะใช้ห้องก่อนนะAlpha team ready. Beta team ready. It sounds a bit no move. Stop. อยู่ทำไมอ่ะไปเดินค้างต่อไปสิแต่คนฮ่องกงอยู่ในนั้นคนฮ่องกงก็เก็บไว้ไม่ได้แกฟังที่ฉันสั่งก็แล้วกันมุ่งต่อไปเฮ้ยเข้ามาทำไมวะSorry, where is the toilet? ออกไปWhere is my daughter? Let's play a game. If you can find me, I'll take you to her. Turn around. Up on the right. Go get him! Copy that.
Wow, you really are like a wild boar. Go carve that pig in two. Where's my daughter? นี่ผู้กำกับพูดนะต่อไปนี้ผมเป็นผู้ออกคำสั่งแต่เพียงผู้เดียวทุกหน่วยเตรียมพร้อมเราต้องฆ่าเขาจริงๆใช่ไหมใช่
哋嚟清場，就話要毀滅曬啲證據，包括埋你。佢哋攞咗你個女角色，去救市長。
ตำรวจนะหลานฉันก็ยังไม่เป็นเลยนะเปล่าท้องหนักสาเวลาตอนนี้ผมการเรียนลดลงนิดหน่อยครับวิดีโอโปรโมทจะช่วยได้พักผ่อนก่อนนะครับพี่เติบเต้นนะครับขวัญคุณเก็บปลายต่อขอบคุณหัวนะไหนลองดูสิI'm
无关佢事。你有咩事同我讲？对你来讲，其他人的命是不是都没有价值？天灾都死好多人，你觉得那些人有没有价值？天地不仁，你咁啱，你个女喺嗰度。追击一家，系咪会冇事？李永芝，我都对你好失望，都唔知点解会咁。可能你系啱，可能我系错。其实啱定错，点样分啫？边个肯定，边个嘅生命先系最重要？人呢？如果只是看到眼前看到的东西，就算你去到多远，那天空有多阔，看的东西就一样那么窄。条链都挺漂亮的，ค่ะลูกคุณคลอดแล้วนี่วันว่าไอ้นี่อยู่ตัวฉันป้าป้าไอ้นี่อยู่几分我的情也真我的爱也真月亮代表我的心